Hey guys, welcome back to my channel Lucky Diaries, and this is Monica. Yeah, first of all, happy Diwali to everyone. And ippudu aithe let me see the time is 2:30 అనమాట. అండ్ పొద్దున్న లెగిసి వ్లాగ్ చేద్దాం అనుకున్నాను, బట్ ఇప్పుడే నేనేమైనా చేసింది, పొద్దున్నుంచి నేను ఏమీ చేయలేదన్నమాట. ఎందుకంటే నేను మా అమ్మ వాళ్ళ ఇంట్లో ఉన్నాను. ఆబ్వియస్లీ నేను ఎక్కడున్నా ఏమీ చేయను, లైక్ అంటిల్ అండ్ అన్లెస్ దట్ ఈస్ మై హోమ్. అంటే అత్తమ్మ వాళ్ళ ఇంట్లో ఉన్నా మనకి ఏమీ చెప్పరు, అలాగే మా మమ్మీ దగ్గర ఉంటే అస్సలుగా ఏమీ చెప్పదన్నమాట. సో అందువల్ల నేను పొద్దున్నుంచి ఏమీ చేయలేదు. ఐ జస్ట్ వెంట్ టు మై హోమ్ అండ్ హ్యాడ్ బ్రేక్ఫాస్ట్ అండ్ కేమ్ బ్యాక్ అగైన్ ఆఫ్టర్ బాత్ అనమాట. అంటే ఇప్పుడే నేను ఫ్రెష్ అయినట్టు. అండ్ ఇప్పుడు అంటే నేను నా మాయిశ్చరైజర్స్ అన్నీ కూడా నేను అంటే మా మమ్మీ వాళ్ళ ఇంటికి తీసుకెళ్ళలేదు. చెప్పాను కదా, మేము ఇంకొక హౌస్ తీసుకున్నాం మా మమ్మీ వాళ్ళ ఇంటి దగ్గరలోనే. ఇట్స్ వాకబుల్ డిస్టెన్స్, 100 స్టెప్స్ డిస్టెన్స్ అనుకోండి. నో, నాట్ మచ్, అంటే ఒక 50 స్టెప్స్ డిస్టెన్స్ అనుకోండి. సో అక్కడ ఉంటున్నాం అనమాట. సో నేను మాయిశ్చరైజర్స్ అన్నీ అక్కడ క్యారీ చేయలేదు కాబట్టి కొంచెం ఐ హ్యావ్ టు అప్లై మై మాయిశ్చరైజర్స్ అండ్ ఆల్, అండ్ ఐ హ్యావ్ టు ప్రిపేర్ మై స్కిన్ అనమాట దివాళీ కోసం. అంటే ఈవినింగ్ ఆబ్వియస్లీ కొంచెం ఫౌండేషన్ అన్నీ యూస్ చేస్తాం కాబట్టి అప్పటికి కొంచెం స్కిన్ని ప్రిపేర్ చేయాలి. అండ్ బై ద వే, ద గుడ్ న్యూస్ ఏంటంటే మా తమ్ముడు iPhone 13 తీసుకున్నాడు అనమాట. యా, ఆఫ్టర్ లాడ్ ఆఫ్ ట్రయింగ్ అనేసి అని చెప్పొచ్చు. ఎందుకంటే అసలు ఐఫోన్స్ లైక్ 13 సిరీస్ దొరకట్లేదు. సో మేము విజయనగరంలో అడిగాం, అండ్ వైజాగ్లో కూడా లైక్ ఆప్ట్రానిక్స్, రిలయన్స్ ఇవన్నీ ట్రై చేసాం అనమాట. అండ్ తర్వాత ఒక 2 days సెర్చ్ చేసింది, ఒకరోజు నేను ఒకరోజు మా తమ్ముడు సెర్చ్ చేసిన తర్వాత 3rd day మళ్ళీ మా తమ్ముడు వైజాగ్లో కాంకర్ టెక్నాలజీస్కి వెళ్ళాడు. అక్కడ ఓన్లీ 2 కలర్స్ ఆర్ అవైలబుల్ అనమాట, బ్లూ అండ్ రెడ్. అండ్ ముందు నుంచే మేము బ్లూ తీసుకుందాం అనుకుంటున్నాము. సో దట్ ఈస్ మై గిఫ్ట్ టు మై బ్రదర్, యా, టు దిస్ దివాళీ. అండ్ ఇప్పుడైతే వాడు లేడు. యాక్చువల్లీ నేను దివాళీ బ్లాగ్ మొత్తం iPhone 13లోనే చేద్దాం అనేసి అని అనుకున్నాను, బట్ వాడు లేడు, బయటకి వెళ్ళాడు. కాబట్టి ఇప్పుడు నా బ్యూటిఫుల్ iPhone Xలో బ్లాగ్ చేస్తున్నాను. అండ్ ఈవినింగ్ మళ్ళీ మా తమ్ముడు బయట నుంచి వచ్చేస్తారు కాబట్టి మొత్తం దివాళీ సెలబ్రేషన్ అంతా కూడా iPhone 13లోనే చూడండి. అండ్ యూ కెన్ సీ ద డిఫరెన్స్, రైట్? అంటే ఇప్పుడు కొంచెం iPhone Xలో అండ్ కొంచెం iPhone 13లో తీసుకుంటే లైక్ చూడొచ్చు మీరు కూడా డిఫరెన్స్. అండ్ మీ అందరూ దివాళీ ఎలా సెలబ్రేట్ చేసుకున్నారో కింద కమెంట్ బాక్స్లో కమెంట్ చేయండి. సో యా, కమింగ్ టు ద అవుట్ఫిట్స్ ఏంటి అనేది ఇంకా ఫైనలైజ్ అవ్వలేదు. ఎందుకు అంటే నేను రీసెంట్లీ లైక్ యాక్చువల్లీ ఒక వ్లాగ్ పోస్ట్ అవ్వాలి మ్యారేజ్ది, ప్రసన్న మ్యారేజ్ వ్లాగ్. ఆ మ్యారేజ్కి నేను కట్టుకున్న శారీ ఏంటంటే మామ్ అండ్ డాటర్ కాంబో అనమాట. దానికి నేను త్రేతాకి ఫ్రాక్ కూడా నేను సెట్ చేసుకున్నాను అండ్ నేను శారీ తీసుకున్నాను. బట్ ఏంటంటే ఆ మ్యారేజ్కి కట్టుకోవాల్సిన శారీ ఏంటంటే నాకు అప్పటికి స్టిచ్చింగ్ కానీ ఏది అవ్వలేదు. సో అందుకోసం అని చెప్పి అప్పటికప్పుడు నా దగ్గర ఉన్న ఆ శారీ కట్టుకోవాల్సి వచ్చింది. అంటే అప్పుడు త్రేత మ్యారేజ్కి లేదనమాట, ఆ మ్యారేజ్కి. సో అందుకోసం అని చెప్పి నేను ఒక్కదాన్నే వేసేసుకున్నాను. యా, బట్ ఐ హ్యావ్ టు ట్విన్ విత్ త్రేత కాబట్టి ఇంకొకసారి నేను మళ్ళీ ఈ శారీని కట్టుకోవాలనుకుంటున్నాను. ఏంటంటే ఈ వ్లాగ్లో ఇదే శారీ అండ్ నెక్స్ట్ మ్యారేజ్ వ్లాగ్లో కూడా ఇదే శారీ వస్తుంది. యా, మోస్ట్ ప్రాబబ్లీ ఇది శారీ అనమాట. అండ్ ఇది త్రేతాది ఫ్రాక్. సో యా, ఇది త్రేతాది ఫ్రాక్ అనమాట. ఈ రెండింటిని మేము ఈరోజు వేసుకుందాం అనుకుంటున్నాము. అండ్ చూడాలి ఇంకా లైక్ అంటే ఈరోజు ఆ రోజు ఒకటే సారీనా అనేసి నాకు అనిపిస్తే ఐ హ్యావ్ టు చేంజ్ ఇట్ అనమాట. అప్పటికప్పుడు ఏదో ఒకటి ఐ హ్యావ్ టు చేంజ్ ఇట్. సో యా, లెట్స్ గెట్ ఇంటు ద వీడియో. మాయిశ్చరైజర్ వేసుకునే ముందు అండ్ ఫేస్ వాష్ చేసిన తర్వాత నేను ఇక్కడ సెటఫిల్ క్లెన్సర్ యూజ్ చేస్తున్నాను అనమాట. అండ్ ఆఫ్టర్ దట్ నేను సెటఫిల్ మాయిశ్చరైజర్ రాసుకుంటున్నాను ఇప్పుడైతే. అండ్ తర్వాత మేకప్ వేసుకునేటప్పుడు నా మిగతా మాయిశ్చరైజర్స్ రాసుకుందాం అనేసి అని చెప్పి. So yeah, this is my skin after cleansing and moisturizing. That's it.
సో లెట్స్ గెట్ ఇంటూ అనదర్ సెగ్మెంట్. అండ్ ఇప్పుడైతే నేను మా ఇంటికి వెళ్తున్నాను లంచ్ చేయడానికి. అండ్ మా హస్బెండ్ అయితే అక్కడే ఉన్నారు, స్నానం చేసేసి వెయిట్ చేస్తున్నాను అనమాట నేను వచ్చినాక లంచ్ చేద్దాం అనేసి అని చెప్పి. సో నేను ఇప్పుడైతే లంచ్ చేయడానికి వెళ్తున్నాను. లెట్స్ గెట్ దేర్. అండ్ మా లంచ్ అయితే మేము అరిటాక్ మీద తింటున్నాం అనమాట, ఎందుకంటే ఆ రోజు దివాళీ కాబట్టి. అండ్ యూజువల్లీ ఫెస్టివల్స్ అప్పుడు ఇలా అరిటాక్ మీద తింటే ఇంకా కొంచెం స్పెషల్ ఉంటుందని చెప్పి. అండ్ లంచ్ చేసేసి వచ్చాక నేనైతే ఫిక్స్ అయిపోయాను ఈసారినే కట్టుకుంటాను అనేసి అని చెప్పి. అందుకని పళ్ళు పెట్టేసి పళ్ళుని స్ట్రైట్నర్తో స్ట్రైట్నింగ్ చేసేసాను. అండ్ తర్వాత మా ఫ్రెండ్స్ వచ్చారు, వాళ్ళతో మాట్లాడుకుని ఇంకా అలా ఉండిపోయాను వాళ్ళ దగ్గరే. యాక్చువల్లీ బాలం అనేది అయితే మా ఊరే, బట్ సోనీ కూడా మా ఊరు వచ్చింది మాతో పాటు దివాళీ సెలబ్రేట్ చేసుకోవడానికి. అండ్ మేమైతే దివాళీ చాలా బాగా ఎంజాయ్ చేసాం ఈసారి అని చెప్పొచ్చు, ఎందుకంటే నైట్ కూడా ఫుల్ వీళ్ళతోనే మాట్లాడుకుని చాలా ఎక్కువే టైం స్పెండ్ చేశాను. వీళ్ళిద్దరూ అయితే నా దివాళీకి ఎక్స్ట్రా ఫ్లేవర్ యాడ్ చేశారు. ఇంకా బాలమణి అండ్ సోనీ దగ్గర నుంచి వచ్చినాక నేనైతే రెడీ అయిపోయాను అనమాట మా దివాళీ సెలబ్రేషన్కి. అండ్ దిస్ ఈస్ మై అవుట్ఫిట్ అండ్ ఇట్ టర్న్డ్ అవుట్ లైక్ దిస్ అనమాట. నేనైతే రెడీ అయిపోయాను, ఎక్సెప్ట్ నేను ఒక్క బొట్టు పెట్టేసుకుంటే నాది అయిపోయింది. అండ్ ఇప్పుడు వెళ్ళి త్రాతాన్ని రెడీ చేస్తాను, మా మమ్మీ దగ్గర ఉన్నది. సో ఇప్పుడైతే మా మమ్మీ వాళ్ళ ఇంటికి వెళ్తున్నాం దీపావళి సెలబ్రేట్ చేసుకోవడానికి. అండ్ లెట్స్ గో. ఇంకా మా దీపావళి పూజ, క్రాకర్స్ కాల్చడం అవన్నీ కూడా ఇప్పుడు చూసాయండి. అండ్ బై ద వే ఇది మా లక్కీ పూజ, చూసారు కదా ఎంత క్యూట్గా పూజ చేస్తున్నదో. చాలా బాగుంది. అండ్ అక్కడైతే లక్కీ అడుగుతున్నారు తన అవుట్ఫిట్ ఎలా ఉందనేసి అని చెప్పి. నేనైతే చాలా బాగుంది అన్నాను. మీకు ఎలా అనిపించిందో కమెంట్ సెక్షన్లో కమెంట్ చేయండి. అమ్మ కనొచ్చు ఈ చేస్తుంది. అది అండ్ ఇది మా దీపావళి పూజ. ఐ హోప్ మీ అందరూ కూడా చాలా బాగా దీపావళి చేసుకున్నారు అనుకుంటున్నాను. అండ్ మీ దీపావళి ఎలా అయిందో కింద కమెంట్ బాక్స్లో కమెంట్ చేయండి. అండ్ ఇంట్లో దేవుడి దగ్గర పూజ అయిపోయినాక ఇంకా బయట ఇలా దీపాలు వెలిగిస్తాం అన్నమాట మేము. ఇప్పుడు నేను వెలిగిస్తున్నాను కదా, అది ఆముదం చెట్టుది కొమ్మ అనమాట. అంటే క్యాస్టర్ ప్లాంట్ ఉంటుంది కదా, దాని కొమ్మకి లీవ్స్ తీసేసి అలా ఫ్రంట్న దూరి చుడతారనమాట. తర్వాత దాన్ని ఆయిల్లో పెడతారు. అలా కొంచెం సేపు ఉంచిన తర్వాత మేము ఇలా వెలిగిస్తామన్నమాట ఇంట్లోని పూజ అయిపోయినాక. సో దాని నుంచి పువ్వుల్లా రాలుతాయి అన్నమాట అగ్గిది. అలా రాలితే మంచిది అంటారు. హ్యాపీ దివ్వి దివ్వి దీపావళి. దివ్వి దివ్వి దీపావళి మళ్ళీ వచ్చే నాగం చవితి. హ్యాపీ దివాళీ చెప్పు టు ఎవ్రీవన్. ఓకే. అండ్ తిను మా నానమ్మ.
దట్స్ ఇట్ అబౌట్ ఆర్ దివాళీ సెలబ్రేషన్స్ అనమాట. మా దివాళీ సెలబ్రేషన్స్ అయితే ఇంతటితో అయిపోయాయి. అండ్ తర్వాత నైట్కి కూడా నేను, బాలమణి అండ్ సోనీ మేమైతే ముగ్గురం మంచిగా మాట్లాడుకుని ఇంకా దివాళీ డే ఎండ్ చేసాం. And thank you for watching my vlog and being a part of my Diwali story. Like, share and subscribe.